안녕하세요. 지난 한 주 잘 보내셨지요? 오늘도 시와 삶의 이야기 함께 합니다. 수선화에게 정호승. 울지 마라. 외로우니까 사람이다. 살아간다는 것은 외로움을 견디는 일이다. 공연이 오지 않는 전화를 기다리지 마라. 눈이 오면 눈길을 걸어가고 비가 오면 빗길을 걸어가라. 갈대숲에서 가슴 검은 도요새도 너를 보고 있다. 가끔은 하느님도 외로워서 눈물을 흘리신다. 새들이 나뭇가지에 앉아 있는 것도 외로움 때문이고 내가 물가에 앉아 있는 것도 외로움 때문이다. 산 그림자도 외로워서 하루에 한 번씩 마을로 내려온다. 종소리도 외로워서 울려 퍼진다. 할아버지가 사랑하는 민재민규. 민재민규가 있어 할아버지는 행복하고 민재민규가 있어 할아버지는 자랑스럽고 민재민규가 있어 할아버지는 위로를 받고 힘을 얻는다. 아무리 병마가 힘들게 해도 민재민규를 생각하면 벌떡 일어나게 되고 나쁜 생각에 우울한 날도 민재민규를 생각하면 절로 웃음이 난다. 든든한 민재가 있어 믿음직하고 귀여운 민규가 있어 부러울 게 없다. 엄마 아빠에게 감사할 줄 알고 자신을 위해 최선을 다하는 민재민규를 보면 할아버지가 정말 미안하다. 건강 하나 제대로 지키지 못해 민재민규를 걱정하게 해서 미안하고 할아버지로서 도와줄 수 있는 게 아무것도 없어서 너무 미안하다. 오늘 많이 힘들고 짜증스럽다 해도 참고 견디다 보면 이 또한 지나가게 된다는 건 알고 있지 않니? 민재민규가 겪는 학업에 대한 부담과 스트레스에 비하면 할아버지의 항암은 견딜만 하다 해야겠지. 이 또한 지나가고 몇 달 후면은 민재민규를 만나리라 기다리고 있다. 장강도 가고 나고야도 가고 파스타 집에도 가자. 좋은 것만 생각하고 참고 견디자. 그때까지 엄마 아빠에게 잘하고 할아버지도 건강 잘 챙기면서 기다릴게. 그럼 할아버지가 더 바랄 게 뭐가 있을까? 시편 37편. 다윗. 너는 악을 저지르는 자들 때문에 격분하지 말고 불의를 일삼는 자들 때문에 흥분하지 마라. 그들은 풀처럼 삽시간에 쓰러지고 푸성개처럼 시들어버린다. 주님을 신뢰하며 선을 행하고 이 땅에 살며 신의를 지켜라. 주님 안에서 즐거워하여라. 그분께서 내 마음이 청하는 바를 주시리라.
내 길을 주님께 맡기고 그분을 신뢰하여라. 그분께서 몸소해 주시리라. 빛처럼 내 정의를 떠오르게 하시며 대낮처럼 내 공정을 밝히시리라. 주님 앞에 고요히 머물며 그분을 고대하여라. 제 길에서 성공을 거두는 자 때문에, 음모를 실행에 옮기는 사람 때문에 격분하지 마라. 노여움을 그치고 성을 가라앉혀라. 격분하지 마라. 악을 저지를 뿐이다. 악을 저지르는 자들은 뿌리째 뽑히고 주님께 희망을 두는 이들은 땅을 차지하리니, 이제 조금만 있으면 악인은 없어지리라. 그가 있던 자리를 살펴보아도 그는 이미 없으리라. 그러나 가난한 이들은 땅을 차지하고 큰 평화로 즐거움을 누리리라. 악인이 의인을 거슬러 계교를 꾸미며 그를 향해 이를 가는구나. 주님께서 악인을 비웃으시니 그의 날이 다가옴을 보시기 때문이다. 악인들이 칼을 빼들고 활을 당겨 가련한 이와 불쌍한 이를 쓰러뜨리고 옳은 길 걷는 이들을 죽이려 하는구나. 그러나 그들의 칼은 자기들 가슴을 꿰찌르고 그들의 활은 부러지리라. 의인이 가진 적은 것이 악인들의 많은 재산보다 낫다. 악인들의 팔은 부러지지만 의인들은 주님께서 받쳐주신다. 주님께서 흠없는 이들의 나날을 아시니 그들의 소유는 길이길이 남으리라. 그들은 환난 때에 부끄러운 일을 당하지 않고 기근 때에도 굶주리지 않으리라. 그러나 악인들은 멸망하고 주님의 원수들은 초원의 화사함처럼 사라지리라. 연기 속에 사라지리라. 함께해 주신 여러분 고맙습니다. 안녕히 계십시오.